ప్రభువునందు ప్రియమైనటువంటి దేవుని బిడలారా, అనుదినము జీవవాక్కులు వింటున్న మీకు ప్రత్యేకమైన వందనాలు. ఈరోజు మన ధ్యాన భాగము లూకాసు వార్త 24వ అధ్యాయము 25 నుంచి 35 వరకు ధ్యానం చేద్దాం. జాగ్రత్తగా వినాలని మనవి. అందుకాయన, అవివేకులారా, ప్రవక్తలు చెప్పిన మాటలు అన్నిటినీ నమ్మని మందుమత్తులారా, క్రీస్తు ఇలాగు శ్రమపడి తన మహిమలో ప్రవేశించుట అగత్యము కాదా అని వారితో చెప్పి, మోషేయు సమస్త ప్రవక్తలను మొదలుకొని లేఖనముల అన్నిటిలో తను గూర్చిన వచనముల భావం వారికి తెలిపెను. ఇంతలో తాము వెళ్ళుచున్న గ్రామము దగ్గరికి వచ్చినప్పుడు ఆయన ఇంకా కొంత దూరము వెళ్ళునట్లు అగపడగా, వారు, సాయంకాలము కావచ్చుచున్నది, ప్రొద్దు కుంగునది, మాతో కూడా ఉండమని చెప్పి ఆయనను బలవంతం చేసిరి గనుక ఆయన వారితో కూడా ఉండుటకు లోపలికి వెళ్ళాను. ఆయన వారితో కూడా భోజనమునకు కూర్చున్నప్పుడు ఒక రొట్టెను పట్టుకొని స్తోత్రం చేసి దాన్ని విరచి వారికి పంచిపెట్టగా, వారి కన్నులు తెరవబడి ఆయనను గుర్తుపట్టిరి. అంతటా ఆయన వారికి అదృశ్యుడాయెను. అప్పుడు వారు ఆయన త్రోవలో మనతో మాట్లాడుచు, లేఖనములను మనకు బోధపరుచుచున్నప్పుడు మన హృదయము మనలో మండుచుండలేదా అని ఒకనితో ఒకడు చెప్పుకొనిది. ఆ గడియలోనే వారు లేచి యెరూషలేమునకు తిరిగి వెళ్ళగా, 11 శిష్యులను వారితో కూడా ఉన్నవారును కూడివచ్చి, ప్రభువు నిజముగా లేచి సీమోనుకు కనబడినని చెప్పుకొనుచుండిరి. వారది విని త్రోవలో జరిగిన సంగతులను, ఆయన రొట్టె విరుచుట వలన తమ కేలాగు తెలియబడిను అదియు తెలియజేసిరి. దేవుని బిడలారా, ఇక్కడ మనం గమనించాల్సిన విషయం ఏంటంటే, యేసు ప్రభు వారితో ఒక మామూలు మనిషిగా నడవడం, ఆ నడిచినప్పుడు ప్రభు లేఖనాలతో వారితో మాట్లాడడాన్ని మనం చూస్తూ ఉన్నాం కదా. ప్రభు ఒక మాట అంటాడు 27వ వచనంలో, మోషేయు సమస్త ప్రవక్తలను మొదలుకొని లేఖను అన్నిటిలో తనను గూర్చి ప్రవచనముల భావము వారికి తెలిపెను. దేవుని బిడ్డలారా, దేవుని వాక్యము పరిశుద్ధాత్మ దేవుడు రాయించాడు గనుక ఆయన సహాయముతో, ఆయన నడిపింపుతో, ఆయన నేత్రాలు తెరవబడినప్పుడు బహు సులభంగా వాక్యం అర్థమవుతుంది. అప్పుడే మనము వాక్యములోని జీవము, వాక్యములోని శక్తి అనుభవిస్తాం. అందుకే మనము, ప్రభువా, నేను ఈరోజు వాక్యం వింటున్నాను, ఈరోజు వాక్యం చదువుతున్నాను, నా నేత్రాలు తెరువు, నాతో మాట్లాడు, నీ జీవము నాకి, నీ మాటలో జీవముంది, నా ఆత్మను బ్రతికించేది నీ వాక్కు, నీ మాటలో ఉన్న జీవము అని మనం దేవుణ్ణి వేడుకోవాలి. అలా వేడుకున్నప్పుడు ఎప్పుడు వాక్యము నీ నేత్రాలు తెరుస్తుందో, ఎప్పుడు వాక్యము నీకు అర్థమవుతుందో, ఎప్పుడు వాక్యము నువ్వు గ్రహిస్తావో, ఎప్పుడు వాక్యములోని భావగర్భితమైన విషయాలు నీ ఆత్మకు జీవాహారంగా మారతాయో, అప్పుడు నీవు ప్రభు కొరకు ప్రాణం పెట్టేంత నమ్మకం, పట్టుదల, విశ్వాసం, త్యాగం, ప్రేమ మొదలైనవన్నీ ప్రభు ఇస్తాడు. అర్థమైందనుకుంటాను. కాబట్టి వారు ఎంతో కాలం ప్రభుతో ఉండి, ప్రభుతో తిరిగి ఏ విధంగా వారు గుర్తుపట్టలేకపోయారు, ఎంతకాలం బైబిల్ చదివినా, ఎంతకాలం చర్చికి వెళ్ళినా, ఎంతకాలం ప్రార్థించినా, ప్రభువుని ఎరగని వారంగా, ప్రభువుని అనుభవించిన వారంగా ఉంటే మనం నశిస్తాం సుమా. అలా కాకుండా ఆయన ఎరిగి, ఆయన్ని అనుభవించి, ఆయన వాక్కులో ఆనందించేవారుగా ఉండునట్లు ఇప్పుడే ప్రభు మనకు సహాయం చేయనుగాక. ప్రార్థన. ప్రేమగల తండ్రి, దయగలిగిన ప్రభువా, నీ మాటలో ఉన్న, నీ వాక్కులో ఉన్న జీవం మా ఆత్మకు వచ్చినట్లు, మా మనోనేత్రములు తెరవబడిన వారమై వాక్యమును గ్రహించినట్లు, వాక్యము వినున్నట్లు నీ కృప ఈ బిడలకు మాకు దయచేయమని యేసుక్రీస్తు నామమున అడుగుచున్నాము తండ్రి. ఆమెన్. గాడ్ బ్లెస్ యూ ఆల్.